냉방이랑 청정만 쓰시면 되는데, 이게 이제 모드에서 예를 들어 냉방을 쓰셨어요. 냉방을 쓰신 다음에 충분히 이제 시원해지셨으면 이제 끄시기 전에 여기 모드를 누르셔서 청정, 요걸로 이제 한 30분 이상 틀어주시면 좋은데, 이거는 어떤 기능이냐면 이제 실외기가 아예 안 돌아갑니다. 그래서 이제 선풍기처럼 바람만 나오는 기능이라서, 제가 아까 전에 분해됐을 때 사진 한번 찍어놨는데, 보시면 여기 이제 밑에 이렇게 물을 받을 수 있는 것처럼 생겼잖아요. 이게 이제 냉각핀이라서 에어컨이 찬바람이